వాడే పరిచయం పెడతట్లేదేంటి ఇంత చిన్న తీసుకుని ఇంత చిన్నగా ఉన్నాయి వెళ్ళిపోయారు పెద్దగా లేవు ఇంతకింత తీసుకున్నారా ఏంటిది ఇంత చిన్నవి తీసుకున్నావు పెద్దవి దొరకలేదా గింత గింత లగ్గాలు ఉంటే పచ్చుకుంటాయి ఇక అవి ఎందుకని ముత్తాక మురిగిపోయినాయి ఇవన్నీ పైసలు బాగున్నాయి అని గీ కానీ తీసుకుంటాయి ఇవన్నీ అరే 200 అయితే 200 కానీ అవి మర్చుకుంటాయి గీ మర్చుకుంటాయి అవి ఎంత ఉన్నాయి ముత్తాత ఉన్నాయి అవి ఏంటిదే వాళ్ళు తెచ్చినావు కదా ఇంకేంది మళ్ళీ నేను పట్టడా తలకాయ వస్తుంది మంద అవుతా పైసలు తలకాయ వస్తుంది కారం కాదే మంద అవుతా పైసలు తలకాయ వస్తుంది బాగా తలకాయ వస్తుంది పరిచయం బట్టి గిద్దాలతో మందారట అవుతుందా కరెంట్ అన్నది అయ్యా తలకాయలు వస్తుంది బాగా తలకాయలు వస్తుంది మస్తు ఘోరంగా వస్తుంది పోతుంది ఒక మంద అవుతుంది పోతుంది వెళ్ళిపోయా కాలం అది తింటావే కొంచెం తాగితే తలకాయ అంత నొప్పి అంతా పోతుంది ఈ పరిచయం అంతా ఇట్లా వేసుకుంటే ఇదంతా ముక్క అంతా సాఫ్ అవుతుంది గొంత అంతా సాఫ్ అవుతుంది అయ్యో ఇయ్య రాదు ఒక 200 ఇయ్య రాదు అదేంటి ఏమున్నదల్లా అటు కొంగు సాపుడు కాదా అయ్యో తలకాయలు వస్తుంది ఏం చేస్తావు ఓ బుజ్జిగా గల్లే ఉన్నది ముత్త తెల్లిపాయలు తీసుకుని పెద్ద దొరకలేదా గీ సిట్టికి ముత్త ఉన్నాయి అట్టి అవి ముత్తాత నాపలు అరే ముట్టుకొని గవి ముట్టుకుంటే ఏమవుతుంది ఏదో పడుసు పొలాన్ని ముట్టుకున్నట్టు ఉందో ఇదేంటి 5 రూపాయలకి వస్తుంది చాక్లెట్ కూడా రాదు 5 రూపాయలు ఇచ్చి చేతిలో పెట్టి మంది 5 రూపాయలకు పిచ్చి మొక్కం దాని కానీ 5 రూపాయలకు మంది వస్తుందా మరి గిడ్డి 5 రూపాయలకు మంది వస్తుందా చాక్లెట్ ఐస్ క్రీమ్ కూడా రాదు ఐస్ క్రీమ్ కూడా రాదు దీనికి అందరూ నీలాగా షార్ప్ గా ఉంటారు కదా మాకు అర్థం కావడం కొద్దిగా టైం పడుతుంది వశపడతలేదు తలకాయలు వస్తాను రాత్రి 200 గురించి ఇప్పుడు అడుగుతా ఇప్పుడు ముచ్చట చెప్పు అంటే నేను రాత్రి ముచ్చట చెప్తాను ఇది వర్షం పట్టింది జనం వస్తుంది మళ్ళీ లేవకుండా అవుతుంది వర్షం పడతాను అడుగుతాడు అమ్మ పడవ అయ్యో వాళ్ళ మూత పడదు నువ్వే తీసుకోవాలి అది అడగట్టు నీళ్ళని అట్లా తడుతుంది ఇప్పటికే తడిసం పట్టింది తుడుచుకో మర్చుకుంటుందా
వెళ్ళిపోయి అప్పుడు తీసుకో. మరి మంచిగా అదే అదేంది నవరత్న తైలమా? నవరత్న వేసి మంచి ఇట్లిస్తాను మంచిగా పోతుంది సార్. ఏంటి సార్ అది? నవరత్న వేసి మంచి ఇట్లిస్తాను మంచిగా పోతుంది. మస్తు చాలా అవుతా పోదు, మంద అవుతా పోతుంది. మరి ఏం చేస్తా, పోతలేదు ఇది. ఆడబెట్ట గిదని పట్టు. అది ఏంటి కాదు, నీళ్ళ నూనె పిచ్చిదానా, నీళ్ళు పోసి నువ్వు తాగుతానంటున్నా. అలా నీళ్ళు పోసుకొచ్చి చలి పెడతాను ఇంకింత ఎక్కువ అవుతుందిలే, పరిశ్రమ ఎక్కువ అవుతుంది పిచ్చిదానా. నీదేనా ఇది? పిండుకో మళ్ళా, పిండుకో నువ్వే. తీసి అవి తొందరది, అవి అవి పొట్టుది. ఏం చేస్తావు వాటిని తీసి? అది పోతుంది కానీ అది అన్నం పెట్టావా? దాకు అన్నం పెట్టావా? గట్ల చూస్తాను దయ చూసినట్టు. అన్నం పెట్టావా? తలకాయ బాగా వస్తాను, ఏం చేస్తావు మరి? ముక్కులు సాపు, ముక్కులు అంత దిబ్బలు పడతారు, ముక్కులు అన్ని కూర్చో కూర్చో. కొత్త కళ్ళలు నడుతుంది. అబ్బా మంచుకున్నదా? ఆహా అవునా? అబ్బా అట్లా ఊపు మంచుకున్నా. అది అది పొట్టుది తొందరగా, పొట్టుది. ఏంది కోపత్తులా? కోపత్త ఏ చేస్తావు? ఏం చేస్తావే? ఏం చేస్తావు కోపత్త? దిమాకంతా గాని మీదనే ఉందిరా, పడతా చూడు రస్సాలే గాని. అది అది మరి 200 200 ఇస్తే మందాయి సప్లై పంట 200 మరి ఉండు. ఏం మాట్లాడుతున్నావురా? నరాలు కట్ అయిపోయింది. మరి 200
నీళ్ళు పోయకు పిచ్చిదాను అదేమైనా నీళ్ళు పోతావు ఇటు కూర్చో గట్టు కూర్చుంటే మొత్తం ఇటు కూర్చో కక్కలాగా తుమ్మాలి మరి ఏం చేయాలి తలకాయ వస్తుంది అబ్బో కళ్ళతో మాట అబ్బో జన్మ ఎక్కడ దొరికిందని పో జన్మకు తిప్పి కళ్ళతో ఏమద్దు ఏమద్దు పర్సన్ లేదు దగ్గులేదు ఏం లేదు దగ్గులేదు పర్సన్ లేదు ఏం లేదు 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 ఓ బట్ట పడుతుంది ఆ కళ్ళని మొత్తం ముఖం అంతా బట్ట పడుతుంది దగ్గు లేదు తుంపు లేదు పర్సన్ ఏం లేదు మట పడుతుంది మట పడుతుంది అట్లా అబ్బో ఇది అంత కారం అవుతుంది మొత్తం మట పడుతుంది పశం పడుతుంది ఏం చేయాలి తనకి బాగా వస్తుంది అది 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 గంగా ఆడబెట్టి ఇక్కడ చూస్తా అది పొట్టుదే అది పొట్టుదే